공항이나 군 비행장 등에 수시로 충돌하거나 스토킹 또는 개인정보 침해의 도구로 활용되는 불법 드론을 퇴치하기 위한 일종의 공군 장병이 등장했다. 드론이 공중에서 추락할 경우 지상에 있는 사람들이 다칠 수 있다는 위험성 때문에 공중에서 드론을 포획할 수 있는 독수리를 훈련시켰다. 독수리가 안전하게 드론을 지상으로 가지고 오는 방법을 찾기 위해서 여러 가지 실험을 했고 결국 미션을 완료했다. 테스트에서 다친 독수리는 단 한 마리도 없었으며 살아남은 드론 역시 단 한 대도 없었다. 특수 훈련을 받은 독수리들은 드론을 먹잇감으로 인식하며 드론을 발톱으로 거머쥔 채 안전하게 땅에 내려놓을 수 있다.